ఏం లేదు. అద్దు జింక నడి చల్లనివ్వరంట. వండలూరులో భలే ఉంటుందిరా అరిచేది. దాన్ని మనం ఎదురుగా చూసాం కదా ఆ గుళ్ళో. ఆస్ట్రిచ్ కదా 145 kgs ఉందంట. హలో హలో ఇక్కడ చిన్న ఉన్నాయి, ఇక్కడ చిన్న ఉన్నాయి. హలో హలో ఈము ఈము పక్షులు. ఫార్టీ to 50 years బతుకుతాయంట మమ్మీ. వీటికి ఫుడ్ వేసారు. ఓకే, పుల్లి సింహాలకి వీటిని తీసుకెళ్ళేస్తారా? వీటిని తీసుకెళ్ళేస్తారు ఫుడ్గా. అంటే కొంచెం కంచె పుల్లి సింహాలు ఉంటే నిమిషాలు ఒక పంజాతో కూడా వేస్తే అదో జింకలు జింకలు. అయ్యో భలే ఉంది చిన్నది. ఒక్కటి మాత్రం భలే అందంగా ఉంటుంది చిన్నది. చిన్న పిల్ల మాత్రం కొట్టుకుంటున్నాయి. ఇవి దుప్పిలు, డీర్ కావి. ఇవి సాక్స్ దుప్పెలు. అటు వెళ్ళిపోయింది. మధుమ సౌదిలో గురువింద చెట్లు. ఓకే అవన్నీ అందాక దుప్పు ఎగిరింది. అదే వండర్లాలో అయితే తాకొచ్చు. అమ్మాయి పక్షుల్ని కూడా ఎత్తుకొని అదే వండలు వండర్లా వండలు
ఒక ప్లేస్లో బటర్ఫ్లై వరల్డ్ అని ఉంటుంది, దాంట్లో భలే ఉంటుంది. తెలియదు ఏమో నాకు తెలియదు. అమ్మాయి మాత్రం ఈసారి పక్షుల్ని ఒకసారి అన్ని ఎత్తుకొని మాట్లాడి ఏది దాని కొమ్ములు చూడు ఎంత పెద్దగా ఉన్నాయి. అది కాదు, చిన్నది, అది చాలా చిన్నది, అందరికన్నా చిన్నది. వచ్చేసాం.